สวัสดีค่ะ มื้อนี้สิพาพี่น้องมาลงขุดอีปูนาค่ะพี่น้อง แต่ว่ามื้อนี้ก็สิผิดปกติแน่หน่อยหนึ่ง พุ้น ไอ้ยิดเรามาฮอด ไอ้ยิดสวัสดีค่ะ ครับ มากับคุณยาย คุณยายเรากำลังเติมพลังอยู่ทางพี้ค่ะ สวัสดีค่ะ พี้เราเติมพลังแล้วก่อน พี่น้อง เกี่ยวมาเด้อพี่น้อง สิลงไปคน สังเกตหมวกเด้อค่ะ คุณน่ะ มาเที่ยวยังวะ มันมาเที่ยวบ่ ลูกเขยเพิ่นว่า ลูกเขยเพิ่นแซว แต่ว่ามื้อนี้ก็ผิดปกติ เว้าแต่เริ่มต้นเนาะพี่น้อง ผิดปกติอีหยังวะติ พากันมาฮอดลงจากกันรถตุ๊บตับแล้วว่า มาขุดกะปูลืมถังพี่น้อง ลืมแนวมาใส่แหม เดี๋ยวขุด มาพ้อฮูหนึ่ง เดี๋ยวขุดก่อนพี่น้อง เดี๋ยวสิเอาใส่ถุงก่อน เดี๋ยวให้อีทเรากลับไปเอา บ่แม่นพ้อแล้วบ่ โอ้ย พี่น้องพี่น่ะ ตัวแรกแหกหมานเป็นจังได๋พ่อ หยิบขึ้นมาเบิ่งเบิ่ง เดี๋ยวเฮาใส่ถุงก่อน เบิ่งพี่น้อง โอ้ย เด้อ โดนแล้วแหละ เบิ่ง ใส่ถุง โอ้ย แต่ยังหัว ป๊าด พี่น้อง ฮูอีปูจังได๋จังฮูใหญ่คักใหญ่แน่เด้อพุ้นน่ะ รูใหญ่มาก พุ้นน่ะ ฮูอีปูใหญ่ ฮูปูค่ะ ก็ฮูใหญ่กว่าพี่น้อง ปาด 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 พุ้นน่ะ มันสิฮูใหญ่ก็เพิ่งเพิ่ง อ๋อ ดินก็เริ่มแข็งแล้วพี่น้อง มาลุ้นกันค่ะพี่น้อง ฮูใหญ่สิตัวใหญ่บ่ ในระหว่างนี้ก็สิขุดใส่ถุงไปก่อนค่ะพี่น้อง ก็แล้วก็ไปแต่อย่างหัวเด้เนาะ มาขุดปูลืมถังเพิ่นน่ะ ฮูน้อยคือฮูใหญ่ ตัวโป่งค่ะบ่แม่ ตัวโป่งแล้ว นั่นๆๆ เห็นตัวแล้วมัน ก็ตาฝาด โอ้ย เห็นตัวแล้ว โอ้ย สับแล้ว อย่าว่าอย่าสับ ก็ยังว่าแฮงนำ เพราะว่าเห็นตัวแล้วแฮงนำเอา นำเอาตัวบักใหญ่หนึ่งพี่น้องพุ้นน่ะ อ้าย คุณยายตัวเมียด้วย สวยๆ พี่ฉีบไปแล้วล่ะ คุณยายสับจวกหนึ่ง คือสีสอๆ โป่งๆ หรอวะ โอ้ย ใส่ก้นจุกๆ แม่นบ่ล่ะ โอ้ ลงไปอีกเด้อ โอ้ย ตัวใหญ่อยู่ตัวนี้ ใส่ถุงเลย ตัวผู้ บ่แม่น นี่คือเห็นว่ามันเป็นใหญ่ๆ นี่ เห็นปะ แม่น เห็นปะ เพราะว่ามันแม่น เออ บ่แม่น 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 เห็นขวยแล้ว พู้น ฮูมัน เห็นบ่ เห็นฮูมันอยู่พี้แม่ โอ้ ฮูบักใหญ่เลย ป๊าด ขุดพี้แม่ พี้แม่ พี้แม่ สิบ่ลืมบุดโทษ มีแฮงขุดคักแน่แต่ขวยเพิ่นน่ะ มาค่ะพี่น้อง มาขุดนะ แม่เฒ่า ลึกบ่ อีกขวยหนึ่งของโบนี่สิ เอาแต่ว่าดินก็สิบ่แก่นเท่าใดดอก เป็นตาบ่ลึกดอกแม่ เห็นบ่ แต่บ่ลึกดอกเพิ่นน่ะว่า พี่น้อง คุณ พอแล้ว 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 ตัวน้อยๆ คุณยายจับเลยค่ะ ตัวเมียค่ะพี่น้อง ฮูบักใหญ่ ฮูบักใหญ่กับตัวบ่ใหญ่จ้ะพี่น้องเอ้ย พอฮูแล้วไปแม่ มันขวยโคโมอยู่บักใหญ่หนึ่ง แต่ว่าหังบ่ทันเห็นฮูค่ะพี่น้อง ที่ก็เห็นขวย แต่ว่าเพิ่นก็คือฮูเมื่อกี้นี่ ขวยบักใหญ่ ฮูแต่ว่าฮูอยู่บักไกลหนึ่ง เห็นปะ นี่บ่แม่นบ่ แม่นบ่ บ่แม่นอีก โอ้ คือสิเฮ็ดไกลค่ะ สิหาบ่พ้อ อ้ มันตกโป่งแล้วบ่คุณยาย โอ้ มื้อนี้แดดร้อนอยู่เด้อพี่น้องเอ้ย อันนี้ก็บ่ทันได้ อันนี้ก็ถือว่าเช้าอยู่เด้อเนาะแม่นะ แต่ว่าหากแดด โอ้ 40 องศาว่าซั่น บ่เป็นหยัง ร้อนเฮาก็เข้าฮ่มพี่น้อง โอ้ย เหนียวบ่ก้นแบบนี้ ที่ดินเหนียวคุณยายว่าบ่ไหวแล้ว คุณยายถึงแล้วพี่น้อง เจอตัวแล้ว ตัวเมีย ตัวน้อยก็ฮู้ ฮู้กับพอดีของเพิ่นอยู่ล่ะ ได้ถังใหม่แล้วพี่น้อง ไอ้อีลาวได้ถังใหม่ลาวดีใจพี่น้อง ได้ถังใหม่เป็นแผนของลาวบ่จัก ลาวบ่ มื้อนี้ลาวบ่เก็บอันสัมภาระขึ้น ลาวบ่เอาถังขึ้น เฮาเลยได้ถังใหม่ ถังใหม่ค่ะพี่น้อง แม่เฒ่าลาวเห็นถัง โอ้ คือถังใหญ่แท้ลาวว่า เป็นแผนของลาวบ่จัก ลาวอยากได้ถังใหม่ ลาวเลยบ่เอาเก็บอันถังขึ้นรถให้เฮา จะไปซื้อเอาหน่วยใหม่ค่ะพี่น้อง ถึงหรือยังคะคุณยาย ถึงแล้วบ่ บ่ถึง อย่าว่ามันเสีย มันไต่หนีหรอบ่ ที่หม่องนี้สิบ่ค่อยลึกเท่าไหร่พี่น้อง คุณยายลาวก้นจุกๆ คนอีปูไต่งมโงงมโงอยู่เทิง อันนี้ก็น่าสิเสีย บ่เห็น บ่เห็นตัวปู คุณยายลาวขุดจุกๆ คนมันถึงแล้วบ่คุณยาย ถึงแล้ว น่ะ เดี๋ยวเราแกะมาเลย เห็นตัวแล้ว คุณยายจับออกมาเลย ตัวผู้เนาะ ที่ถุงแล้ว ที่ถุงแล้ว เห็นตัวแล้วไป ว้าว ตัวงามๆ อยู่พี่น้อง เลียนดิดๆๆๆขึ้นเลย ได้อยู่พี่น้อง พี่น้อง ฮูบักใหญ่เลยสิ นี่ ขอบฮูใหญ่แล้ว ตัวโป่งเลย พอตัวแล้วพี่น้อง ชัวบ พูดน่ะ โอ้ ตัวบักใหญ่หนึ่ง หนีบมือคุณยาย เบิ่ง เบิ่ง โอ้ ตัวเมียสวยๆ ค่ะ พูดน่ะ ไปทัก จำจกตัวโป่ง อ้าว นั่น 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 คือฮูน้อยแต่กดลงไปแล้ว มันก็มันตัวบ่ นั่นตกโป่ง โอ้ แม่นบ่ทันลง คนต่ออยู่เด้อค่ะ ตกแล้วบ่ ตกโป่งแล้ว ตกโป่งแล้วพี่น้อง ไปล่ะ เจอแล้วพี่น้อง เจอแล้ว เจอแล้ว มานี่เลย ตัวเมียค่ะพี่น้อง โอ้ อ้าว เพิ่นเอาพี่น้อง อ้าว บัดนี้ ขุดเบาๆ ค่ะคุณพ่อ ไข่ฮอด มันตกโป่งบัว โอ้โห เดี๋ยว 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 เออ นี่ เอา มันคือไปจังซี่เนาะ โอ้โห มันก็งง ค่อยๆ ค่อยๆ มีกี่ติดปะ เออ ฮูมันบ่ดิ่ง ฮูบ่ดิ่ง ฮูบ่ดิ่ง โอ้ย ไปยาวว่ะ มัน ไปยาว ฮูหนูว่ะโลด พุ่นน่ะ โอ้ ตกโพรงแล้ว ขึ้นน้ำ นั่น บวบมันนึง ขึ้นน้ำมันซิวเลย เอาแล้ว ค่อยๆ ค่อยๆ โอ้ แม่เฒ่าลาวขัดสมาธิแล่นแข่นเลยพี่น้องเอ้ย ดูท่า ดูท่าขุดอีปูแม่เฒ่าเพียง ไหนแม่ ต้องคนจุกๆ แล้วพอหอดฮูแล้วหอดโตแล้วพี่น้อง ดูดิ ว้าว โตงามๆ เด้อพี่น้อง จะหนีบข่อยเด้อ ตัวเมียค่ะพี่น้อง ถึงแล้วบ่แม่ นั่น ได้ตัวแล้วพี่น้อง โอ้ย ฮ้อน ฮ้อนนี่ อันคุณยายลาวนั่งขัดสมาธิอยู่ในฮ่มพี่น้องนี่ นั่งเปิดอยู่แถวฮ่มนี่ก็อยู่ หม่องนี้ก็มีหลายอยู่ค่ะ แต่ว่าหั้งก็สิฮูบ่ใหญ่แน่ ไหนมาดูซิ ตัวกำลังงาม ตัวกำลังงามพี่น้อง คุณยายลาวขุดอันอยู่นำฮ่มนี่ลาวก็ได้อยู่พี่น้อง จับขึ้นมาเลยค่ะคุณยาย ตัวงามอยู่พี่น้อง ตัวผู้ มาหาเกี่ยอยู่นำฮ่มนี่ โอ้ ปูย่างหลายค่ะพี่น้องนี่ แต่รูไม่ใหญ่ ตัวกำลังอัน แต่แม่นใส่ตำบักหุ่งได้ก็สิพอดีค่ะพี่น้อง อีหยังอ่ะ หอยไง ไปเคลียร์มาแต่ไสล่ะ ครูลูก ว่ามันคู่กับครู อ๋อเหรอ โอ้ หอยไง นั่น แม่เฒ่าลาวได้บอกหอยไง เคลียร์ครูลูกฮือแล้ววะ เออ เป็นหยังมาแต่ไสอีก เออ บ่แม่นพอแล้วบ่ ตัวใหญ่อยู่ ตัวใหญ่อยู่ ตัวใหญ่อยู่พี่น้อง เบิ่ง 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 ให้อีจับขึ้นมาเลยค่ะ ว้าว ตัวเมียสวยๆ ค่ะพี่น้อง มันสิตกโพรงแล้วบ่ล่ะ ตกแล้ว ตกแล้ว ตกแล้วพี่น้อง ตกแล้ว โอ้โห ตัวใหญ่อีก โอ้ ตัวใหญ่อยู่ตัว เจอตัวแล้ว จก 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 เอ้ย โอ้ เดี๋ยวมันหนีบเด้อ อ้าย เออ หนีบอีหลี หนีบอีหลี เอ้ย ตัวใหญ่เลยพี่น้อง โอ้ ตัวเมียสวยๆ ค่ะพี่น้อง อัน ว้า พี่น้อง ฮูใหญ่ๆ ค่ะ ฮูใหญ่ๆ ได้พอ ขุดเลย ขุดหน้ามันง่ายๆ เดี๋ยว แม่น ขุดหน้าง่ายๆ เนี่ย มันจังโจกง่าย พี่น้องเพิ่นก็สิเห็นนำ ขุดเจาะหล่อลงไป หาเสียซองจนว่าก็บ่เห็น ตกโขงไว้ น่ะ เห็นบ่ แปด โอ้โห นั่น หมอบ พ่อ หมอบจกปูอยู่พี่น้อง ออกตัวแล้ว เดี๋ยวๆๆๆ เบาๆเบาๆ จกเอาโลดพ่อ มันสิถืกตัวมัน เดี๋ยว เดี๋ยวดีกว่า มา โอ้ย สิงอแล้วงอขึ้นเลย พุ่น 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 สู้ติ สู้ สู้มือ มาลุ้นกันตัวผู้หรือตัวเมีย น่าสิเป็นตัวเมีย เนี่ย ตัวเมีย เออ ค่ะพี่น้อง เอ้ย โดนหนีบพร้อม อ้ พุ่น อีกแล้ว โบกมือหย่อยๆ อยู่พี่น้อง มึง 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 บ่แม่นพ้อฮูบักใหญ่หนึ่งบ่พี่น้อง บ่ทันได้ขุด บ่ทันได้เฮ็ดหยังเลย พ้อตัวแล้วบ่ เออ เห็นตัว เดี๋ยว แล้ว เดี๋ยว เดี๋ยว ไปเบิ่งนำลาวค่ะพี่น้อง ไปเบิ่งนำลาว ไปค่ะ ไปค่ะพี่น้อง ไป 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 เบิ่งแน่ เอ้ย อยากออกเต็มที่แล้วมั้งนั่น ผมเคยเห็น สาดพี่น้องนั่น มึง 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 งบโง่ งบโง่อยู่ในฮูนั่น ทันได้ขุดอยู่พี่น้อง นั่น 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 เปิดพี่น้องเห็นบ่ค่ะ แสดงว่าตัวผู้ คุณยายลาวเคยบอกไว้ มาลุ้นนำกันว่าสิแม่นตัวผู้หรือตัวเมีย ลาวว่าตัวผู้มันสิบ่ขุดฮูลาวว่า แสดงว่ามันลงมาฮูคนอื่น มาค่ะ มาเบิ่งค่ะ โอ้ ปาด ตัวบักใหญ่เลยพี่น้อง อ้าว หงายขึ้น ตัวผู้หรือตัวเมีย คุณยายลาวว่าตัวผู้ ลาวว่าจั่งซี้ โอ้ ผิดค่ะพี่น้อง ตัวเมีย เออ พ้อฮูใหญ่ๆ บ่ขุดพร้อม ออกมาถ่าเลย ตัวเมียสวยๆ เลยเมื่อกี้พี่น้อง อ้าว พ้อแล้ว พ้อแล้วพี่น้อง พ้อฮูแล้ว พ้อฮูแล้ว พุ่นโบกมือย้อยๆ อยู่ มันหยังน้อบัดพี่น้อง คืออะไรน้อ อีหยังอะ อีหยังล่ะพ่อ โอ้ย ขี้หรีด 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 นี่ พี่น้อง โอ้ ตัวงามๆ เลย ไว้ไปขั่วพี่น้อง ขั่วตำป่น เก็บ ขี้หรีด ขี้หรีดได้ ขี้หรีดก็เอาค่ะ คุณยายก็ลอกเก็บไปหลายตัวหรอก เคลียร์ เคลียร์ไปเรื่อยๆ พ้อขี้หรีดก็เอา มันโบกมือหย่อยๆ อยู่ว่ามันได้อีหยัง นั่นโบกมืออีกแล้ว โบกมืออีกแล้ว อุ้ย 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 อย่าเฝ้า อย่าเฝ้า อุ้ย บักหอยไงค่ะพี่น้อง นั่นน่ะอีกแล้ว ขอบักหอยไง หอยไง หน่วยงามๆ ค่ะ พ้อแล้วฮูหนึ่งนี่ เจอแล้วนี่ ฮูหนึ่ง ฮูหนึ่งได้อยู่นี่ ลูกกำลังงามๆ เลยพี่น้อง ฮูหนึ่ง ฮูสอง ฮู นี่ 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 เอาเลย ขุดเลยค่ะ ตกโพรงแล้ว ตกโพรงแล้ว พ้อโตแล้วนะ ว้าว ตัวงามๆ เลยพี่น้อง แต่พวกนี้ เนี่ย เนี่ย ตัวอีปูแหละนี่ สวยมันเด่น แต่ว่าฮูมันสิอยู่ไปทางใดซั่นน่ะ เออ หอย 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 ตายแล้วไป บ่ทันตายค่ะพี่น้อง บ่ทันตาย โอ้ มัน ไปพี่น้อง เขากับลูกเขยเพิ่นร่วมด้วยช่วยกันค่ะ มาค่ะ มาลุ้นกัน หาฮูปูนำกันค่ะพี่น้อง หาฮูปูเคลียร์หาพ้อบักหอย กี่ได้หอยง่ายอยู่หลายตัวอยู่ค่ะพี่น้อง คุณยายลาวพ้อฮูแล้ว ฮูใหญ่บ่แม่ บ่ รูไม่ใหญ่ ใหญ่อยู่ เออ มาดูนำแม่เฒ่าค่ะพี่น้อง โอ้ บ่ภูมิใจเลย โอ้ บ่ภูมิใจเลยคุณยายว่ะ นี่หยังอะ นี่หยังบ่ นั่นตกโพรงแล้วตัวน่ะ พวนโพรงบักใหญ่หนึ่ง อแล้วไป พออยู่ ออกมาอีหนู โยนขึ้นมาเลยเนี่ย แล่นอย่างไวเลยพี่น้อง แล่นอย่างไวเลย ตัวเมียค่ะ อ้าวพี่น้อง อีดเรากลนจุกๆ แล้วพ้อตัวแล้ว แล้วหวา ไหนมาดูซิ โอ้ พยายามบ่ให้ โอ้ โดนตัวเลย ตัวงามแท้ แต่ว่าฮู จับขึ้นรถพ่อ ฮูบ่ค่อยเลิกปานใด นี่ โอ้ ตัวกำลังงามเลย อู้ ใหญ่คัก ตัวผู้หรือตัวเมียลุ้น ตัวผู้หรือตัวเมียนี่พ่อ ตัวผู้ ให้เจ้าเบิ่ง นี่ผู้เบิ่งกัน แม่นบ่ แม่น แม่นอยู่ค่ะ คือตัวผู้ หล่ออีดแล้ว เอ้า แม่เฒ่าก้นจุกๆ ฮอดตัวแล้วว่ะพี่น้อง ไปค่ะ เดี๋ยวไปเบิ่งนำลาว โอ้ย อย่าฮ้องใส่ข่อยเถาะ ข่อยตื่น อ่ะ โอ้ ตัวบักใหญ่หนึ่ง งามพี่น้อง ว่ามันตัวผู้ตัวเมียตัวนี้ ตัวเมีย ตัวงามๆ เลย เป็นฮูอีปูปะล่ะพี่น้อง ฮูนี่ แม่นเบิ่ง บ่แม่นบ่คุณยาย แม่นอยู่ แม่นอยู่ หลังติดตั้ง เสียงพี่น้องเพิ่นเอิ้นงัวเพิ่นค่ะพี่น้อง มันแบบมาโอใส่ข่อยก็ตื่นเหมือด โอ้ พ้อแล้วพี่น้องนั่น นั่น ตัวเมีย แต่ว่าตัวบ่ใหญ่ ตัวเมีย ตัวไม่ใหญ่ แค่นี้ ก็ไปกินน้ำมันก็สิกลับมาแค่นั้น มีแต่งัวตัวงามๆ พี่น้อง ธรรมชาติบ้านเฮาเนาะพี่น้อง โอ้ มีเชือกก็มี ปล่อยคาเชือกก็มีตัวน่ะ ระวังแต่มันสิไปขวางกันเครือไม้เนาะ ขวางต้นไม้ ขวางต้นไม้ มีแต่พ้อซากปลาเข็ง ซากปลาเข็งก็คือสิตอนมีน้ำเพิ่นก็สิอัน ไปบ่ได้แล้ว ป้าดูเนี่ย เออ แม่นอีหลี เฟื่องหลายเนาะ ไปอีปุ๋ยค่ะ บ่สิเปิดหากบ นี่ เปิดหากบ มันต้องอีกแล้วเปิด เพื่อปลูกก่อง่ายกบน้ำเพิ่น นู่นอยู่หม่องพุ้น นี่มื้อนั้นเฮามาพ้อเต่าอยู่หม่องเฟื่องกองเอาเหยาะอยู่พุ้น พุ้นกลางกลางไฮ่พุ้น นี่ล่ะคุณยายเล่าลงมาล่ะ คุณยายสวัสดีค่ะ สวัสดีค่ะ พุ้น ฮ้อนเด้อค่ะ ฮ้อนเด้อค่ะ แล้วว่า มื้อนี้เราก็มาลุยกับลูกเขยเราคือเก่าค่ะพี่น้อง พ้อหยังก็เอา มาดูนำคุณยายค่ะพี่น้อง สิลึกบ่ เดือดคือเด้อ เด้อ ติเสียงดัง ฟังเสียงคือสิเป็นตาลึกอยู่ แม่เฒ่าเราถึงแล้วพี่น้อง ตัวงามอยู่ ตัวงามๆ ค่ะพี่น้อง ไปค่ะ ไปเบิ่งนำอีก โอ้ ว้าว พี่น้อง ตัวหน่อยอีกแล้วก็ หอยงายหน่วยบักใหญ่เลย คุณน่ะ หน่วยใหญ่ๆ ครับ แกะไปเลยพ่อ แกะได้ปะ โอ้ มึง อู้ คุณน่ะ หน่วยบักงามหนึ่ง โอ้ บกมือย่อยๆ ว่าแม่นลาวพ้อหยัง ฮูมันอีหยัง คือโพรงกบ โอ้ย ผมมันโพรงกบมันบ่นี่ มันโพรงกบบ่แม่นี่ แต่ว่ามันออกแล้วแหม นี่แม่นบ่ นี่แหม เห็นบ่ เนี่ย ใช่หรือไม่ นะ โอ้ย แต่เสียดายแท้ พ้อแต่โพรงมันพี่น้อง งัวก็มีแต่ตัวใหญ่ๆ ไปค่ะ แม่เฒ่าเราเดิน พ่อไปเบิ่งนำเรา โอ้ แม่เฒ่าเราก้นจุกๆ แล้วพ้อแล้วพี่น้องนะ ตัวงามๆ ค่ะ ไปค่ะพี่น้อง ไปเบิ่งฮูใหญ่ๆ นำแม่อิด ยินว่าสองฮูเบิ้ลเด้เพิ่นน่ะว่า คือส่งสิหมานแท้เนาะพ่อ สองฮูเบิ้ลเพิ่นน่ะว่า สองรูเบิ้ลว่าซั่น ไปเบิ่งนำเรา ไปดอกพ่อ สองรูเบิ้ล ไปได้อีกฮูหนึ่ง นั่นพี่น้อง ฮูใหญ่ๆ งามๆ เลย โอ้ เขาว่าไงจะหน่อย ถ่ายฮูไปทางไหน โอ้ เจอแล้ว โอ้ ตัวใหญ่ครับ ตัวใหญ่อยู่ตัวน่ะ นี่ ตัวผู้ค่ะพี่น้อง พอแล้วพี่น้อง พอแล้ว พอแล้ว เห็นไหมแม่ เห็นไหมแม่ จะหนีบข่อยเด้อ เคลียร์ขึ้นพุ้นแล้วพี่น้อง ใช่ล่ะ ตัวเมียค่ะ ฮูใหญ่ๆ ค่ะ ฮูใหญ่ๆ กับแม่เฒ่าค่ะพี่น้อง โอ้ย ตกโพรง โอ้ย คือโพรงใหญ่คักแท้แม่ เอามาจับโหล เอา โพรงบักใหญ่หนึ่ง บัวบักหนึ่ง ไปเบิ่ง ไปเบิ่ง คือเสียงแซ่บๆ บักหนึ่ง มีบ่ล่ะ คือโพรงใหญ่ มันออกไปแล้วบ่ ออกไปจังไง ออกอยู่ เอาขึ้นมาเลย พูนพี่น้อง โอ้โห โอ้โห มาแล้ว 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 ตัวผู้หรือตัวเมีย ตัวเมีย โอ้ย ตัวเมียสวยๆ เลย พ่อบ่ ฮูใหญ่ๆ นำแม่อิด คุณแม่ไปขุดหม่องนำแม่อิด ฮูใหญ่ๆ แล้วพ้ออยู่แล้วบ่า โอ้ หอยใหญ่บักใหญ่เลย บักหอยใหญ่บักใหญ่เลยพี่น้อง พู้นน่ะ ว่าสิคนกับปูไปเลย ได้อยู่เลย อ๋อ ได้อยู่ เดี๋ยวไปย่างมื้อแลงนี่ สับกะจัดการเลย เดี๋ยวไปย่างมื้อแลงนี่ พู้นน่ะ นี่แหมมันก็อยู่นี่ บ่ฮู้บ่เห็นแล้ว ป๊าด ขุดอีปูพ่อบักหอยใหญ่ เออ นี่แหม พี่น้อง พู้นน่ะ ง่ายๆ ลูกใหญ่ๆ เลย ไปย่างเฮ็ดน้ำจิ้มคือสิแซ่บเนาะ ซีฟู้ด น้ำจิ้มแบบเปรี้ยวหวาน อย่าจับเด้อ อ๋อ ตกโขงแล้วพี่น้องนั่น ไว้แค่ โอ้ย เจอแล้ว เจอตัวแล้ว ถึงตัวแล้ว ถึงตัวแล้ว เจอตัวแล้ว ขึ้นมาได้ โอ้โห เออ ตัวผู้ ตัวผู้อีกแล้ว โอ้โห เลยจำได้ตัวผู้เป็น ตัวใหญ่ๆ โอ้ แดดพี่น้อง แดดร้อนร้อน สู้คักดีเนาะ สู้คักสองอัน แม่เฒ่ากับลูกเขยเนี่ย เอ้า สองคนต่างบ่ยอมแพ้ เออ บ่ยอมแพ้แล้วว่า อิดแล้วบ่ยอมแพ้แม่เฒ่าแล้ว เอ้า สู้กันไป ตัวง่ายนะ เพิ่นหาเคลียร์ไต่เฟียงจังซี่พี่น้อง หาฮูปลูกก็ได้ หายากอยู่ ไปแล้วคุณ ไอ้อิดแล้วก่อฮูหนึ่งหรอ เขาเคลียร์ให้ เคลียร์ให้แม่เฒ่าแล้วกลนแล้วว่า แม่เฒ่าแล้วว่าให้ลูกเขยแล้วเคลียร์ให้แล้วสิกลนแล้วว่าซั่น อันคือเสียมหาเคลียร์นี่ก็ปวดหลังพอแฮงแล้วพี่น้อง ก็สิพ้อฮูหนึ่ง แล้วมันฮูปูล่ะ แล้วมันขวยปูล่ะ แต่ว่าหางเสียน หาฮูมันอยู่ทางไหน นั่นไง เสียแล้ว ฮูใหญ่ปะ ฮูใหญ่ๆ อยู่ โอ้ ฟังเสียงพี่น้อง ฟังเสียงพี่น้อง ลังแกะบ่หนึ่ง อย่าว่าฮูเสีย คือฮูใหญ่อยู่ บ่มี เอา รูเสียซะงั้นพี่น้อง แม่นบ่ นั่นดี เจอแล้ว มันตกโขงแล้ววะ โอ้ย สิเจ็บค่ะ พอตัวแล้วมั้งเนี่ย เห็นปะ อีกนิดนึงค่ะคุณยาย เงินแถม โอ้ เป็นยังไงบ้าง ไปบอกมันก็ว่าอยู่ หมุนแอร์แย่เลย ขี้หลีดพี่น้องเลย ขี้หลีด เดี๋ยวเปิดขวดก่อน เปิดขวดก่อน ใส่เบิ่งตัวมันดู เอาไปที่ไหน ไปกับพี่น้องไปเบิ่งน้ำอีกแล้วพออีกคู่หนึ่งแล้วครับ แต่ว่าก็บ่ค่อยเลิกนะ โอ้ย นั่นก็พอแล้วพี่น้อง พอแล้ว อยู่บ่ค่อยเลิก ทีนี้ถ้ามีกันนี่เนาะ ตัวเมียเลย เออ แม่นปะ เดี๋ยวจะเบิ่งกับตัวยัง แม่น ตัวเมีย ตัวเมียพี่น้อง โอ้ แม่เฒ่าเราพอสองฮูเลยพี่น้อง เออ สองฮูเบิดเลย มาดูกับคุณยายกับพี่น้อง มันสิบ่ อ้า ตัวฮูใหญ่แท้ ว้า ตกโป่งเห็นโตแล้วค่ะคุณยาย นั่นน่ะ อู้ โตบักใหญ่หนึ่งพี่น้อง มา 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 ใจเย็น ใจเย็นคุณยาย ค่อยๆ แซะ ค่อยๆ แซะ นั่น เห็นแล้ว เห็นแล้ว นั่น นั่น ตัวอย่างใหญ่เลย พุ้น โอ้ ตัวใหญ่มาก ตัวผู้แท้เลย แม่นอีหลีพี่น้อง มาค่ะ ฮูที่สอง โอ้ คือฮูจริงปิง มันก็สวยบ่คุณยาย มันสิตกโป่งแล้วเนาะ หมุนแอ่ใหญ่อีกเด้อบัดนี้ นั่น โอ้ย โอ้ย เหรียญอีปูค่ะพี่น้อง ลูกชายเขา แต่พ่อ นั่นแม่นอีหลี อยู่ใกล้ๆ กัน ตัวผู้ โอ้ย จะว่าก้นจุกๆ ออกเบิ่งเนี่ย เห็นฮูจริงปิงอยู่ เออ สิแม่นติ ไว้บักใหญ่พี่น้อง ฮูโคตร ฮูโคตร ฮูจริงปิงอยู่นี่ก็แหย่ลงบ่ได้ ผลงานของเฮามื้อนี้ก็ได้แต่ปูตัวงามๆ แต่ก็บ่ได้หลายเท่าใดพี่น้อง แต่ว่าก็น่าสิพออ่อมแลงอยู่นี่ค่ะ แดดร้อนแฮง ไปค่ะพี่น้อง คุณยายเราขึ้นไปแล้ว มื้อนี้ร้อนแฮงค่ะพี่น้อง สำหรับคลิปนี้ก็ไว้ส่ำนี้เนาะค่ะ สู้แดดบ่ไหวแล้วพี่น้อง เดี๋ยวขอเข้าฮ่มก่อน คลิปหน้าพ้อกันใหม่ สวัสดีค่ะ คุณยายสวัสดีค่ะ สวัสดีค่ะ ไปเด้อค่ะพี่น้อง ร้อนแฮงพุ้นน่ะ ไอ้อีทเราไปถ่ายอยู่ฮ่มเหรอ เราไปก่อนเหรอ พุ้นเราโบกมืออยู่ในฮ่มพุ้น เราปล่อยแม่เฒ่าเราถิ่มแล้ว